하루를 여는 거룩 모닥불 아침 묵상입니다. 오늘 말씀은 마가복음 1장 1절부터 11절입니다. 마가복음은 예수님의 탄생 이야기로 시작하지 않습니다. 곧장 선언합니다. 하나님의 아들 예수 그리스도의 복음의 시작. 복음은 설명이 아니라 하나님의 행동입니다. 광야에서 회개의 부름이 울리고 예수님은 아무 기적도 행하시기 전에 요단강 물속으로 내려가십니다. 그때 하늘이 열리고 하나님의 음성이 들립니다. 너는 내 사랑하는 아들이다. 예수님은 무언가를 이루어서가 아니라 아무것도 증명하기 전에 이미 사랑받으셨습니다. 오늘 우리는 하루를 시작하며 끊임없이 나를 증명하려 합니다. 하지만 복음은 이렇게 말합니다. 여러분도 우리도 이미 사랑받았다. 오늘은 조금 덜 애쓰고 조금 더 믿으며 살아가십시오. 여러분은 하나님 안에서 이미 사랑받은 사람들입니다. 기도하겠습니다. 하나님, 오늘 우리의 삶이 성과와 증명의 시간이 아니라 예수님 안에서 온전하게 누리는 사랑 위에 하루를 세우게 하소서. 예수님의 이름으로 기도합니다. 아멘.